హాయ్ ఫ్రెండ్స్, అందరికీ ఈ వీడియోలో మనకు మళ్ళీ డీలక్స్ వెహికల్లో మనకి కస్టమర్ చైన్ టక్ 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 మన నాయిస్ వస్తుందని అయితే తీసుకొచ్చిన తర్వాత ఇక్కడ మనకి స్పాకెట్ బేరింగ్ ఇవన్నీ అయితే చెక్ చేసిన తర్వాత కూడా మనకి కంప్లైంట్ అనేది దొరకలేదు. ఇందుకే కంప్లైంట్ చూస్తే ఇక్కడ మనకి ఫ్రంట్ సైడ్ అయితే పై బోల్ట్ అయితే పొడవ బోల్ట్ అయితే వేసారు. పొడవ బోల్ట్ వేస్తే అది మనకి చైన్ కన్నా దగ్గరగా ఉండడం వల్ల ఆ బోల్ట్ కన్నా చైన్ తగులుతుంది. చైన్ తగిలి అయితే ఇక్కడ చూసారు కదా, బోల్ట్ అనేది అరిగిపోయింది. మనకి యాక్చువల్లీ ఇంత సైజ్ ఉంటే సరిపోతుంది. నేను చూపిస్తున్నాను కదా, చిన్న సైజ్ ఉంటే సరిపోతుంది బోల్ట్. అది ఫ్రంట్ ఒకటి కూడా చాలా చాలా షార్ట్గా ఉండాలి. ఎందుకంటే అది మనకి చైన్ కన్నా బాగా దగ్గరగా ఉంటుంది. మనకి రన్నింగ్లో ఎప్పుడైనా చైన్ కన్నా తగిలితే మనకి మాస్టరింగ్ ఊడిపోతే మొత్తం పడిపోయే అవకాశం ఉంటుంది. పడిపోతే మనకి ఇంజిన్ క్రాంక్ కేసి పగిలిపోయే అవకాశం ఉంటుంది. రన్నింగ్లో మనం పడిపోయే అవకాశం కూడా ఉంటుంది. దానికోసం అయితే ఈ విధంగా మనకి షార్ట్ బోల్ట్ అని వేసుకోవాలి. లేదంటే దానికి ఆల్ట్రేషన్గా కొంచెం 2 వాచర్లు అనేది వేసి అయితే ఆల్ట్రేషన్ చేశాను. ఈ విధంగా మనకి చైన్కి తగలకుండా. వీడియోని అయితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.